그녀는 내 친구의 아내였다. 이야기는 늘 그렇게 시작된다. 누군가의 이름, 누군가의 관계, 그리고 그 관계의 금기가. 오늘 나는 그의 장례식장에 서 있었다. 검은 옷을 입은 사람들 사이에서 나는 유난히 작아진 그녀의 어깨를 보고 있었다. 그녀는 고개를 숙인 채 아무 말도 하지 않았다. 조문객들은 짧게 인사하고 자리를 떴다. 사진 속의 그는 늘 그렇듯 미소 짓고 있었다. 40년을 함께 웃었던 그 미소였다. 그 웃음이 나를 무너뜨렸다. 향 냄새와 국화 냄새가 섞여 공기 속에 쓸쓸한 무게를 더했다. 나는 그 냄새를 들이마시며 생각했다. 우린 왜 그렇게 살아야 했을까? 그날 이후로 나는 한 번도 그녀를 제대로 바라본 적이 없었다. 아니, 바라보지 않으려 했다. 그녀의 눈 속엔 늘 내 잘못이 비쳤다. 세상의 죄에는 여러 종류가 있다. 도둑질 같은 죄, 거짓말 같은 죄, 그리고 사랑 같은 죄. 우리의 죄는 세 번째였다. 누구에게 들키지도 않았고 누구도 용서하지 않았다. 나는 오늘 그 죄를 그의 영정 앞에서 다시 마주했다. 사람들은 말한다. 나이가 들면 감정이 무뎌진다고. 하지만 나는 그렇지 않았다. 나이 들수록 더 또렷해졌다. 그날의 공기, 그녀의 눈빛, 그리고 내 안의 망설임. 그날 밤 우린 술 한 잔을 나눴다. 그냥 옛날 얘기를 하려고 했다. 그때는 몰랐다. 그 한 잔이 우리의 인생을 바꿀 줄은. 잘 지냈어요? 그녀가 내게 물었다. 그 목소리가 오래된 음악처럼 들렸다. 낯설고 따뜻하고 어쩐지 아팠다. 나는 대답하지 못했다. 오랜 세월 묻어두었던 감정이 그 한 문장에 녹아내렸다. 그녀는 내 친구의 아내였다. 하지만 그날만큼은 그녀도 나도 그 사실을 잊고 싶어 했다. 장례식장 한쪽 벽에 그가 생전에 찍은 사진이 걸려 있었다. 여행지의 바다, 캠핑장, 그리고 오래전 세 사람의 사진 한 장. 그 사진 속엔 웃고 있는 나, 그녀, 그리고 그가 있었다. 나는 그 사진을 보며 속으로 중얼거렸다. 그때는 참 좋았는데, 좋았다는 말이 이토록 잔인하게 들린 건 처음이었다. 조문이 끝나고 사람들은 하나둘 자리를 떠났다. 남은 건 향이 타들어가는 소리와 국화꽃 향기, 그리고 나와 그녀뿐이었다. 그녀가 내게 다가왔다. 아주 조용히 눈을 들지 않은 채 말했다. 현우 씨 오랜만이에요. 그 목소리가 나를 흔들었다. 나는 아무 말도 하지 못했다. 말을 하면 무너질 것 같았다. 그녀의 손에는 검은 장갑이 있었다. 그 장갑 끝에서 작게 떨리는 손가락이 보였다. 나는 그 떨림이 그녀의 슬픔 때문인지 아니면 나 때문인지 알 수 없었다. 그날 이후로 어떻게 지냈어요? 그녀의 물음은 단순한 인사처럼 들리지 않았다. 그날의 의미를 우리는 둘 다 알고 있었다. 나는 잠시 숨을 고르고 그녀를 향해 조용히 말했다. 잘 지내요. 그냥 그렇게 살았어요. 그녀는 고개를 끄덕였다. 그리고 아주 작게 들리지 않을 만큼 낮은 목소리로 말했다. 다행이에요. 저도 그렇게 살았어요. 그 말은 위로도 고백도 아니었다. 그저 서로의 죄를 확인하는 인사 같았다. 그녀는 향로 앞에서 두 손을 모았다. 짧은 묵념 뒤에 아주 천천히 일어섰다. 눈물이 흐를 듯 말 듯 맺혔다가 끝내 떨어지지 않았다. 그녀가 돌아서서 나를 스쳐 지나갈 때 향 냄새와 함께 오래된 기억의 잔향이 따라왔다. 나는 눈을 감았다. 그리고 속삭였다. 미안해. 그건 그에게 한 말이었을까? 아니면 그녀에게 한 말이었을까? 나조차 알 수 없었다. 그날 밤 나는 술잔을 앞에 두고
혼잣말을 했다. 그래, 그녀는 내 친구의 아내였다. 그 문장은 한 사람의 인생을 무너뜨리기엔 너무 간단했다. 그녀를 다시 만난 건 그의 장례식이 있기 몇 달 전이었다. 우연이라 하기엔 너무 정확한 타이밍이었다. 늦은 봄, 한참 비가 오던 오후였다. 나는 오랜만에 인쇄소를 들렀다. 예전처럼 종이 냄새와 잉크 냄새가 섞인 그 공간은 아직도 그 시절의 기억을 품고 있었다. 문을 열자 낯익은 목소리가 들렸다. 현우 씨? 나는 그 목소리에 시간이 멈춘 듯 멈칫했다. 고개를 들었을 때 그녀가 거기 서 있었다. 머리는 예전보다 짧았고 미소는 조금 낯설었다. 하지만 눈빛만은 그대로였다. 세월이 그 눈빛마저 닳게 하진 못한 듯했다. 오랜만이에요. 그녀가 웃었다. 나는 웃는 대신 그저 고개를 끄덕였다. 비냄새가 창문 틈으로 스며들었고 기계의 묵직한 소리가 방 안을 채웠다. 그녀가 커피 한 잔을 내밀었다. 기억나요? 예전엔 늘 내가 타줬었죠. 그랬죠. 나는 조심스럽게 컵을 받았다. 잔의 온기가 손끝에 닿았다. 이상하게 그 온도가 오래 남았다. 요즘은 뭐 하세요? 그녀가 물었다. 그냥 혼자 살아요. 그러셨구나. 그녀는 말끝을 흐렸다. 잠시 창밖을 바라보다가 조용히 말했다. 사실 저도 요즘 혼자예요. 그 한마디에 기계 소리가 멈춘 것처럼 느껴졌다. 나는 고개를 들었다. 그녀는 나를 바라보지 않았다. 그저 커피를 적고 있었다. 숟가락이 컵에 부딪히는 소리, 그 작은 소리가 묘하게 긴 여운을 남겼다. 그 사람은 잘 지내죠? 내가 물었다. 그녀는 웃었다. 당신답게 잘 살아요. 늘 그렇죠. 묵묵하게, 조용하게. 그 말이 이상하게 서늘했다. 그녀의 목소리엔 따뜻함보다 조금의 쓸쓸함이 섞여 있었다. 그래도 잘 된 거죠. 그녀가 덧붙였다. 그 사람 참 좋은 사람이잖아요. 나는 아무 대답도 하지 않았다. 대답할 수 없었다. 그 말이 그녀가 내게 하는 위로처럼 들렸으니까. 창밖에 비가 그치자 공기가 바뀌었다. 비가 그친 뒤의 냄새, 젖은 흙과 나무의 향. 그녀가 창문을 조금 열었다. 바람이 커튼을 흔들며 들어왔다. 그 바람 속에서 나는 그녀의 머리카락이 살짝 흩날리는 걸 봤다. 그 순간 이상하게도 젊은 날의 기억이 스쳤다. 그녀는 예전에도 늘 이런 표정이었다. 어딘가 멀리 있는 사람처럼 지금이 아닌 시간을 바라보는 얼굴. 현우 씨, 가끔 그때 생각나요? 그녀가 조용히 물었다. 나는 한참을 망설이다. 천천히 대답했다. 가끔이 아니라 자주요. 그녀는 잠시 나를 바라보다 작게 웃었다. 그 웃음은 반가움과 슬픔이 섞인 이해할 수 없는 표정이었다. 그럴 줄 알았어요. 저도 그래요. 짧은 대화였지만 그 사이에 오갔던 건 말보다 더 많은 것이었다. 우리는 그날 오래된 추억 얘기를 꺼냈다. 그의 장난, 우리의 젊음, 그리고 지나가 버린 시간들. 그 사람 그때 우리 몰랐겠죠? 그녀가 물었다. 나는 웃으며 말했다. 몰랐을 거예요. 그 사람은 눈치가 없었으니까. 그녀는 고개를 숙였다. 그리고 아주 낮은 목소리로 말했다. 그 사람 알았어요. 순간 내 손에 들린 잔이 미세하게 흔들렸다. 그녀는 커피를 내려다봤다. 그날 당신이 내게 전화를 걸었을 때 그 사람 옆에 있었어요. 아무 말도 안 했지만 다 알고 있었어요. 그 말이 공기 속으로 떨어졌다. 짧은 정적이 길게 늘어났다. 그녀의 눈동자 속엔 어떤 슬픔이 번지고 있었다. 나는 그제야 깨달았다.
그날의 우연한 재회가 결국은 오래된 감정의 흔적을 끄집어내기 위한 시간의 장난이었음을 그녀가 자리를 정리하며 말했다. 현우 씨, 이런 얘기해도 괜찮았을까요? 나는 고개를 저었다. 괜찮아요. 이젠 괜찮아요. 그녀는 미소를 지었다. 그럼 다행이네요. 그 미소가 그날의 끝이었다. 밖으로 나왔을 때 하늘은 이미 어두워지고 있었다. 가로등 불빛이 젖은 도로에 반사되며 반짝였다. 나는 잠시 걸음을 멈췄다. 비냄새가 남은 공기를 들이마셨다. 그리고 중얼거렸다. 그래. 이렇게 다시 만날 줄은 몰랐지. 바람이 지나갔다. 그 바람 속에 그녀의 향기가 스쳤다. 그 향은 오래전 기억의 문을 열었다. 그날 밤 비가 그친 거리에는 젖은 냄새가 남아 있었다. 나는 집으로 돌아가려다 발걸음을 돌렸다. 그녀가 말했던 그 카페, 그곳 불빛이 아직 켜져 있었다. 문을 열자 종이 울렸다. 커피 향이 남아있는 작은 공간. 창가에는 그녀가 앉아 있었다. 이 시간에 내 말이 채 끝나기도 전에 그녀가 말했다. 현우 씨가 올 것 같았어요. 나는 그 말에 아무 대답도 하지 못했다. 그녀는 이미 내 마음을 알고 있었다. 테이블 위엔 식지 않은 커피 한 잔, 그리고 젖은 우산 두 개가 나란히 놓여 있었다. 비가 그쳤네요. 그러게요. 우리는 그런 말을 주고받았다. 아무 의미 없는 말들. 그런데도 이상하게 그 말들이 너무나 절실하게 느껴졌다. 현우 씨, 그녀가 내 이름을 불렀다. 그 한마디에 내 안의 모든 방어가 무너졌다. 네. 내 목소리는 예상보다 낮았다. 그녀가 시선을 내리며 말했다. 그 사람 요즘 많이 힘들어요. 몸이 안 좋아서요. 나는 잠시 멈췄다. 무슨 말을 해야 할지 몰랐다. 그녀의 눈동자가 흔들렸다. 그래서 요즘은 거의 혼자 있어요. 그 사람 옆에서도. 그 말은 외로움이라는 단어보다 더 아프게 들렸다. 잠시 침묵이 흘렀다. 밖에서는 간헐적으로 차가 지나가는 소리. 그 소리 사이로 우리의 호흡이 섞였다. 그녀가 조용히 말했다. 현우 씨는 외롭지 않아요? 그 질문이 내 안에 오래된 문을 열었다. 나는 솔직하게 말했다. 외롭죠. 아무도 모르게 오래 외로웠어요. 그녀는 고개를 끄덕였다. 나도 그래요. 그 짧은 대화 속에 너무 많은 감정이 들어 있었다. 서로가 서로의 그림자를 닮아 있었다. 그녀가 잔을 들어 커피를 마셨다. 잔이 입술에 닿을 때 내 시선이 그 움직임을 따라갔다. 그녀가 말했다. 가끔 생각해요. 그때 우리가 다른 선택을 했더라면 어땠을까? 나는 웃으며 대답했다. 우리가 그럴 수 있었을까요? 그녀는 미소를 지었다. 없었겠죠. 우린 늘 옳은 선택만 하려 했으니까. 그 말 뒤에 잠시 정적이 흘렀다. 그리고 그녀가 조용히 말했다. 하지만 옳은 게 늘 행복한 건 아니잖아요. 그 한마디가 공기 속에 오래 남았다. 나는 잔을 내려놓았다. 손끝이 떨렸다. 그녀가 자리를 일어나며 말했다. 현우 씨, 나 이제 갈게요. 제가 바래다 드릴게요. 괜찮아요. 가까워요. 그녀는 웃었다. 그 웃음이 내 마음을 더 흔들었다. 카페 문 앞, 우린 잠시 멈췄다. 비는 완전히 멈췄지만 도로 위엔 여전히 물기가 남아 있었다. 현우 씨, 그녀가 다시 내 이름을 불렀다. 이제 그만 가요. 그 말이 멈추라는 뜻인지 가자는 뜻인지 구분이 되지 않았다. 그녀가 천천히 걸었다. 나는 그 뒤를 따라갔다. 가로등 불빛이 젖은 길에 반사되어 반짝였다. 몇 걸음쯤 갔을까? 그녀가 멈춰섰다.
그리고 아주 작은 목소리로 말했다. 잠깐만요. 그녀가 뒤돌아섰다. 눈빛이 흔들렸다. 그 눈빛 안엔 수많은 말들이 숨어 있었다. 현우 씨, 우리 왜 이렇게 됐을까요? 나는 대답하지 못했다. 그녀가 가까이 다가왔다. 바람이 불었다. 그녀의 머리카락이 내 얼굴에 스쳤다. 그 순간 모든 소리가 멎었다. 우리는 아무 말도 하지 않았다. 말 대신 그녀가 내 어깨에 머리를 기댔다. 그리고 한참 동안 아무 말이 없었다. 내 심장은 너무 크게 뛰었다. 그 소리가 들킬까 두려웠다. 하지만 그보다 더 두려운 건 그녀가 내 어깨에서 머리를 떼지 않을까 하는 마음이었다. 이러면 안 되는데. 그녀가 아주 작게 말했다. 알아요. 그런데 그녀가 고개를 들었다. 눈빛이 흔들렸다. 오늘은 그냥 이대로 있고 싶어요. 나는 그 말을 막지 못했다. 그날 밤 우린 선을 넘었다. 시간이 멈춘 듯 했다. 밖에서는 빗방울이 다시 떨어지기 시작했다. 조용히, 아주 조용히. 그리고 그 순간 나는 알았다. 이 밤이 끝나면 우린 다시 예전으로 돌아갈 수 없을 거라는 걸. 그녀는 내 친구의 아내였다. 하지만 그날 밤 그 사실은 우리 둘 다 잊고 있었다. 아침이었다. 햇빛은 유난히 맑았고 창문 틈으로 들어온 바람은 차갑게 느껴졌다. 나는 오래된 이불 속에서 눈을 떴다. 방 안엔 커피 향도, 향수 냄새도, 어제의 온기도 남아있지 않았다. 그녀는 떠나 있었다. 그녀의 흔적이라고는 탁자 위에 접혀 있는 손수건 하나뿐이었다. 그 손수건에는 희미하게 향이 남아 있었다. 그 향이 내 목을 조여왔다. 세면대에 찬물을 틀어 얼굴을 씻었다. 차가운 물이 피부를 때리듯 닿았다. 거울 속엔 낯선 얼굴이 있었다. 눈밑은 붉게 꺼져 있었고 입술은 말라 있었다. 나는 거울을 보며 속삭였다. 미쳤지, 완전히 미쳤어. 그런데도 그 미친 순간이 자꾸 떠올랐다. 그녀의 눈빛, 그 떨림, 그 온기. 그건 죄였지만 내 인생에서 가장 살아있었다고 느낀 순간이었다. 그날 오후 나는 그를 만났다. 그녀의 남편이자 내 오랜 친구였다. 그는 예전과 다름없었다. 여전히 온화한 미소, 늘 그랬던 인사. 현우야, 오랜만이다. 그 목소리에 나는 숨이 멎었다. 나는 그를 바라보지 못했다. 커피 한잔 할까? 그가 내 어깨를 두드렸다. 그 손의 온기가 어제의 기억과 뒤엉켜 살갗을 파고들었다. 우리는 카페 창가에 앉았다. 그는 여전히 편안했다. 나는 여전히 불편했다. 은주가 요즘 좀 힘들어 보여. 그의 말에 손이 떨렸다. 몸도 그렇고 마음도 그렇고 뭔가 말을 안 해. 나는 숨을 삼켰다. 그랬구나. 그 한마디를 내뱉는데 입안이 말라붙었다. 근데 현우야. 그가 내 눈을 보며 말했다. 고맙다. 그 말이 비수처럼 꽂혔다. 뭐가? 내가 요즘 은주 좀 챙겨줘서. 걔가 말은 안 해도 표정이 좀 달라졌어. 나는 그때 알았다. 지옥이란 건 이렇게 평범한 대화 속에서 찾아온다는 걸. 그의 손에는 결혼 반지가 여전히 반짝였다. 그 반짝임이 내 눈을 찔렀다. 나는 잔을 들었다. 손이 떨려서 커피가 약간 넘쳤다. 그는 내 눈을 보며 웃었다. 우리 나이엔 다들 조금씩 외로워지는 거겠지. 그 말이 이상하게 눈물처럼 들렸다. 나는 고개를 끄덕였다. 그의 웃음이 따뜻했지만 그 온기마저 죄처럼 느껴졌다. 그날 밤 나는 술을 마셨다. 한 잔, 두 잔, 세 잔. 술 맛은 쓰지 않았다. 그냥 아무 맛도 없었다. 컵을 내려놓자 그녀에게서 온 메시지가 도착했다.
오늘은 아무 일도 없었던 걸로 해요. 그 한 줄, 짧고 냉정했다. 하지만 그 안엔 온갖 감정이 녹아 있었다. 나는 휴대폰을 내려놓았다. 아무 말도 하지 못했다. 그 말이 오히려 모든 걸 말해주고 있었다. 다음 날 그녀는 아무렇지 않게 그의 곁에 서 있었다. 장보는 부부들 틈에 그녀의 뒷모습이 보였다. 그녀는 웃고 있었다. 그 웃음이 너무 평범해서 차라리 잔인했다. 그가 장바구니를 들었고 그녀는 고개를 끄덕이며 말했다. 무거우면 나눠들어요. 그 평범한 말들이 내 심장을 천천히 짓눌렀다. 그날 밤 나는 아무 말도 하지 못했다. 그녀에게 연락하지도 않았다. 그녀도 나에게 아무 말도 하지 않았다. 우리 사이엔 하나의 침묵이 생겼다. 그 침묵은 어떤 말보다 짙었다. 그날 이후로 나는 그녀를 만나지 않았다. 하지만 이상하게도 그날의 감촉이 사라지지 않았다. 손끝, 향기, 그리고 그녀의 목소리. 그 모든 게 내 안에서 썩어갔다. 사람은 가끔 잊으려는 걸 잊지 못한 채 살아간다. 죄책감과 욕망이 뒤섞인 채로 나는 그녀를 지워야 했다. 하지만 지우는 대신 그녀는 내 안에 눌러 앉았다. 그건 사랑이 아니라 중독이었다. 그리고 나는 알았다. 욕망의 끝은 뜨겁지 않다. 오히려 차갑다. 그녀가 떠난 자리엔 아무것도 없었다. 그런데도 이상하게 그 공허함이 아직 따뜻했다. 세월은 흘렀다. 그렇게 말하긴 쉽지만 실은 흐르지 않았다. 시간은 흘러도 내 안에 어떤 기억은 그대로였다. 특히 그날 밤 이후의 모든 것은 빛바래지지 않았다. 나는 여전히 그 거리를 지날 때마다 가로등 불빛을 피했고 비가 내릴 때마다 창문을 닫았다. 그녀를 본 건 그로부터 10년쯤 지난 어느 날이었다. 그의 장례식장에서였다. 검은 옷, 검은 장갑, 그리고 여전히 고개를 숙인 모습. 그녀는 예전보다 작아진 어깨로 조용히 향을 피웠다. 그 연기 너머에서 그녀의 눈이 나를 스쳤다. 아무 말도 하지 않았다. 하지만 그 짧은 눈빛 속에 모든 대화가 있었다. 오랜만이에요. 그녀의 입술이 그렇게 말하는 것 같았다. 네. 나는 눈으로 대답했다. 그의 영정사진은 예전과 다를 게 없었다. 언제나처럼 웃고 있었다. 그 웃음이 여전히 내 죄를 비추는 것 같았다. 조문을 마친 사람들이 떠나고 빈소 안엔 향 냄새만 남았다. 그녀가 조용히 내게 다가왔다. 현우 씨, 그 목소리가 세월을 통째로 가르며 다가왔다. 나는 숨을 고르고 천천히 돌아봤다. 그동안 잘 지내셨어요? 그녀의 말에 나는 웃지도 울지도 못했다. 그럭저럭요. 그래요, 저도 그래요. 그 짧은 대화 속에 지난 세월이 녹아 있었다. 그녀는 고개를 숙였다. 그 사람 마지막까지 당신 걱정했어요. 나는 그 말을 믿지 못했다. 나를요? 그녀는 고개를 끄덕였다. 당신이 그날 이후로 많이 힘들어할 거라고. 그녀의 목소리가 떨렸다. 그 떨림 속엔 그때의 우리 둘 다 있었다. 그녀가 한참 동안 말을 잇지 못하다가 작게 웃었다. 그 사람 당신을 정말 좋아했어요. 나는 고개를 숙였다. 그녀는 그 말을 하며 울고 있었다. 눈물이 얼굴을 타고 천천히 흘렀다. 나 그 사람한테 미안했어요. 그리고 당신한테도. 그녀가 손에 쥔 검은 장갑을 벗었다. 그 손이 떨리고 있었다. 용서받고 싶진 않아요. 그냥 이해만 받으면 돼요. 그녀의 목소리가 향 연기처럼 흔들렸다. 나는 그녀의 손을 잡지 않았다. 그럴 자격이 없었다. 다만 고개를 끄덕였다.
그게 내가 할 수 있는 전부였다. 그녀는 고개를 들었다. 눈물 사이로 미소를 짓고 있었다. 그 미소는 오래전 그날 밤의 미소와 닮아 있었다. 현우 씨, 세월이 많이 흘렀네요. 네. 그런데 세월은 우리를 잊지 않았나 봐요. 그 말이 마지막이었다. 그녀가 돌아서서 걸어갔다. 검은 장갑을 다시 끼며 그녀는 내게 등을 보였다. 나는 그 뒷모습을 오래 바라봤다. 그녀의 발걸음이 향 연기 속으로 스며들듯 사라졌다. 그녀가 완전히 사라진 후에야 나는 입을 열었다. 은주 씨, 그 이름이 너무 오래된 소리처럼 흩어졌다. 그날 이후로 나는 다시 편지를 쓰기 시작했다. 보내지 못할 편지들. 누군가에게 사죄하듯, 누군가에게 고백하듯, 그녀에게, 그리고 그에게. 책상 위에 쌓여가는 편지들. 그 위엔 먼지가 내려앉았고, 그 먼지마저 세월의 일부가 되어 있었다. 나는 이제 안다. 사람은 죄를 잊지 못하는 게 아니라 그 죄와 함께 살아가는 거라는 걸. 세월은 죄보다 느리다. 그래서 우리는 늙어가는 동안 그 죄를 계속 품은 채 살아간다. 그게 내 남은 생의 벌이었다. 그날은 유난히 바람이 불었다. 종이 위에 먼지들이 미세하게 떠올랐다가 다시 내려앉았다. 책상 위에는 오래된 편지 묶음이 있었다. 누렇게 바랜 봉투들 사이에 한 장이 유독 깨끗한 편지가 있었다. 그녀의 글씨였다. 익숙한 필체, 한때 내 이름을 그렇게 적던 글씨체. 편지는 오래전에 쓰인 것 같았다. 봉투 겉에는 날짜도 없었다. 단지 이름 석자, 현우에게. 그 순간 내 심장이 잠깐 멈췄다. 나는 조심스럽게 봉투를 열었다. 편지지는 약간 누렇게 바랬지만 글씨는 선명했다. 잉크는 아직도 살아있었다. 그녀의 목소리가 들리는 듯했다. 현우 씨, 이 편지를 쓰고 나면 아마 나는 오래도록 침묵 속에 살겠죠. 글씨가 약간 흔들려 있었다. 손이 떨렸던 것 같았다. 그날 밤 이후 우리는 각자의 벌을 살았어요. 당신은 당신의 죄를 품고 살았고 나는 나의 죄를 감추며 살았어요. 나는 숨을 삼켰다. 그녀의 목소리가 종이 위에서 살아 움직이는 것 같았다. 현우 씨, 당신이 떠난 뒤 그 사람은 한참을 울었어요. 하지만 그 눈물엔 원망이 없었어요. 그 사람은 나를 탓하지 않았어요. 오히려 나를 안아줬어요. 그리고 말했어요. 누구든 한 번쯤은 흔들릴 수 있다고. 그 문장을 읽는 순간 나는 더 이상 숨을 쉴 수 없었다. 내가 모르는 용서, 내가 감당 못한 사랑이 그에게 있었다. 현우 씨, 그 사람은 당신을 미워하지 않았어요. 당신을 이해했어요. 당신이 나를 사랑했던 만큼. 그녀의 글씨가 눈물 자국으로 번져 있었다. 잉크가 흐려져서 문장 끝이 보이지 않았다. 나는 손끝으로 그 문장을 더듬었다. 종이 위에서 잉크가 마치 살아있는 상처처럼 느껴졌다. 나는 이제 곧 그 사람 곁으로 가겠죠. 하지만 그 전에 당신에게 이 말을 남기고 싶었어요. 우리가 죄를 지은 게 아니라 단지 너무 외로웠던 거라고. 그녀의 마지막 문장은 거의 읽히지 않을 만큼 번져 있었다. 그리고 그 외로움이 내 평생의 사랑이었다고. 편지를 다 읽고 나서 나는 한참 동안 아무 말도 하지 못했다. 창밖에서는 바람이 불고 있었다. 그 바람 속에서 그녀의 목소리가 들리는 듯했다. 현우 씨, 그 부름 하나로 모든 세월이 다시 흘러왔다. 나는 편지를 접어 다시 봉투에 넣었다. 그리고 책상 서랍안 그녀가 마지막으로 내게 남긴 손수건 위에 올려두었다. 그 손수건엔 아직도 향이 남아 있었다. 희미한 그러나 확실한 향. 그건 용서의 향이 아니라 기억의 냄새였다.
그날 밤 나는 오랜만에 불을 끄지 못했다. 방 안이 어둡지 않기를 바랐다. 내 죄가 어둠 속에서 더 선명해질까봐 나는 불빛 속에서 잠을 청했다. 눈을 감으려다 문득 그녀의 마지막 문장이 떠올랐다. 그 외로움이 내 평생의 사랑이었다고. 그 말이 가슴 한가운데 내려앉았다. 뜨겁지도 차갑지도 않은 온도로. 그건 죄가 아니라 삶이었다. 그녀가 세상을 떠났다는 소식을 들은 건 겨울이 끝나가던 어느 오후였다. 그날따라 유난히 하늘이 맑았다. 눈은 다 녹지 않았고 길 위에는 희끗한 얼음이 남아 있었다. 전화기 너머로 들린 목소리는 담담했다. 은주 씨, 어제 새벽에 조용히 가셨어요. 나는 아무 말도 하지 못했다. 단 한마디, 그랬군요. 그 말밖에 할 수 없었다. 며칠 후 나는 그녀의 무덤 앞에 섰다. 바람은 차가웠고 산자락에 쌓인 낙엽이 바스락거렸다. 하늘은 푸르렀지만 그 푸름이 이상하게 슬펐다. 묘비엔 짧은 이름 석자와 생년월일, 그리고 그 아래 작게 새겨진 문구. 사랑했고 이해했다. 나는 그 문장을 오래 바라봤다. 그리고 그제야 알았다. 그녀는 마지막까지 그 사람과 나를 다 이해하고 떠난 거였다. 나는 천천히 무릎을 꿇었다. 묘비 앞에는 흰 국화 한 송이가 놓여 있었다. 바람이 불자 꽃잎 몇 개가 흩날렸다. 그녀의 향 냄새가 바람에 섞여왔다. 아니, 그건 내 기억이 만들어낸 냄새였을지도 모른다. 나는 조용히 편지를 꺼냈다. 그녀가 내게 보낸 마지막 편지, 그리고 내가 답하지 못했던 편지. 봉투 겉에는 아무 글씨도 없었다. 그저 오래된 종이의 질감만이 남아 있었다. 나는 그 편지를 무덤 앞에 놓았다. 손끝이 떨렸다. 입술이 마르고 가슴이 죄었다. 미안했어요. 그 말이 입 밖으로 새어나왔다. 정말 미안했어요. 그 말 한마디가 10년의 침묵을 무너뜨렸다. 그리고 고마웠어요. 눈물이 떨어졌다. 차가운 땅 위에서 금세 사라졌다. 하지만 내 안에서는 그 눈물이 끝없이 흘렀다. 나는 잠시 눈을 감았다. 그녀의 목소리가 들리는 듯했다. 현우 씨, 그 외로움이 내 평생의 사랑이었다고 했죠. 당신도 이제 외로움을 사랑하세요. 나는 천천히 고개를 들었다. 겨울 햇살이 그녀의 묘비 위로 내려앉았다. 그 빛이 눈부셨다. 마치 누군가가 내 어깨를 가만히 어루만지는 것 같았다. 나는 마지막으로 편지 위에 손을 얹었다. 그 종이 위엔 아직 따뜻함이 남아 있었다. 그 따뜻함이 내 손바닥으로 번져왔다. 나는 조용히 말했다. 은주 씨, 이제 당신을 놓아드릴게요. 그 말이 바람에 실려 멀리 흩어졌다. 그 바람이 나무 사이를 지나며 속삭였다. 놓아줘도 괜찮아요. 나는 자리에서 일어났다. 뒤돌아 걸으며 한 번 더 그녀의 이름을 불렀다. 은주 씨. 그 이름이 공기 중에 흩어졌다. 그 소리마저 눈처럼 녹아 사라졌다. 그런데 이상했다. 가슴이 텅 빈 게 아니라 오히려 조금 따뜻했다. 마치 오랜 겨울 끝에 조금 늦은 봄이 오는 듯한 기분이었다. 산길을 내려오는데 하늘 위로 흰 구름 한 조각이 떠 있었다. 햇살이 비치며 구름 가장자리가 금빛으로 물들었다. 나는 그걸 한참 바라봤다. 그리고 아주 작은 미소를 지었다. 그녀가 그곳에서 웃고 있는 것 같았다. 집에 돌아와. 그녀가 남긴 편지 묶음을 서랍에 넣었다. 서랍을 닫으며 나는 속삭였다. 잘 가요, 은주 씨. 그리고 그녀가 남긴 문장을 다시 떠올렸다. 그 외로움이 내 평생의 사랑이었다고. 나는 조용히 대답했다. 이젠 그 외로움을 사랑하며 살게요. 그 말 뒤에 내 안에서 무언가가 천천히 놓였다.
그건 용서가 아니라 끝이었다. 그녀의 무덤을 다녀온 그날 밤 나는 잠을 이루지 못했다. 바람은 잦아들고 창밖으로 달빛이 부드럽게 흘렀다. 그녀가 남긴 향의 잔향이 아직 방 안에 머물러 있었다. 나는 한참 동안 가만히 앉아 있었다. 손끝엔 아직 편지의 감촉이 남아 있었고 그 감촉이 내 마음의 가장 깊은 곳을 두드렸다. 세월이 참 이상하다. 모든 걸 가져가는 듯 하면서도 결국 남겨둔다. 나는 그녀를 잊으려 애썼지만 잊혀지지 않았다. 그러다 어느 날 깨달았다. 잊지 못하는 게 벌이 아니라 삶이라는 걸. 그 후로 나는 가끔 그녀의 무덤이 있는 산길을 걸었다. 비가 오면 우산을 쓰고 눈이 오면 조심스레 발자국을 남기며 그리고 그곳에 피어난 작은 들꽃들을 바라봤다. 언젠가부터 그 자리에 봄이 먼저 찾아왔다. 겨울에도 눈 사이를 비집고 작은 꽃이 피어 있었다. 그건 마치 그녀 같았다. 말없이 견디고 조용히 피어나던 사람. 나는 그 꽃을 꺾지 않았다. 그저 바라봤다. 그게 내 방식의 기도였다. 그녀는 이제 내 기억 속에 살지 않는다. 그녀는 내 안에서 하루하루 다시 피어났다. 고통이 아니라 온기로. 언젠가 누군가 내게 물었다. 사람은 왜 그렇게 외로워지는 걸까요? 나는 대답했다. 외로움은 벌이 아니라 사랑의 흔적이니까요. 그 말이 내게도 낯설지 않았다. 그녀가 내게 남긴 마지막 문장이 그 말을 이미 품고 있었기 때문이다. 그 외로움이 내 평생의 사랑이었다고. 봄이 왔다. 산에는 다시 새싹이 돋고 그녀의 무덤 옆에도 작은 꽃들이 피었다. 나는 그 앞에 서서 말했다. 은주 씨, 당신 덕분에 봄이 이렇게 따뜻해요. 바람이 불었다. 꽃잎이 흔들리며 내 어깨에 닿았다. 그건 인사 같았다. 집으로 돌아오는 길, 햇살이 눈부셨다. 나는 처음으로 그 햇살을 피하지 않았다. 그녀가 내 안에서 살아있는 한 내 삶도 다시 피어날 테니까. 그리고 그날 밤 나는 라디오를 켰다. 익숙한 음악이 흘러나왔다. 그 곡은 우리가 함께 듣던 곡이었다. 나는 조용히 웃으며 속삭였다. 이젠 괜찮아요. 창밖으로 바람이 스쳤다. 그 바람 속에 그녀의 웃음소리가 섞여 있었다. 그녀가 떠난 자리엔 봄이 피었습니다. 인생은 그렇게 한 사람의 빈자리를 따라 피고 지는 계절 같죠. 오늘도 당신의 마음 어딘가에도 작고 따뜻한 봄이 피어나길 바랍니다. 여기는 황혼의 라디오였습니다. 구독과 좋아요, 그리고 작은 댓글 하나가 이 라디오의 봄이 됩니다.